มีแต่ไปบอกว่าคนนั้นบ่ดี คนนี้บ่ดี เบิ่งเจ้าของหรือยัง ว่าเฮ็ดดีปานใด ถ้าเกิดว่าเจ้าของยังบ่ดีเท่าเขา ก็บ่ต้องไปว่าเขาพี่น้อง อยู่ซื่อๆ เฮ็ดเงียบๆ บางเทื่อเฮาบ่จำเป็นต้องบอกป่าวประกาศคนอื่นก็ได้ว่าเฮานี่เฮ็ดอิหยังอยู่ เฮาคิดอิหยังอยู่ เพราะว่าเฮาเฮ็ดมันก็ดีกับตัวเฮา มันบ่ได้ไปดีกับตัวคนอื่น เฮาเฮ็ดชั่วมันก็ชั่วที่ตัวเฮา มันบ่ได้ชั่วที่ตัวคนอื่น หัดเฮ็ดอิหยังเงียบๆ บ่จำเป็นต้องไปวิจารณ์คนนั้นคนนี้ บ่จำเป็นต้องไปนินทาคนนั้นคนนี้ ค่อยๆ เฮ็ด ค่อยๆ สร้าง บางเรื่องบางสิ่ง เงียบๆ ไว้ก็ดี อย่าไปว่าคนอื่น อย่าไปวิจารณ์คนอื่น ปล่อยให้งานเว้าแทนเฮา ปล่อยให้ผลงานมันประกาศแทนเฮา พอเฮาใหญ่ขึ้น เฮาสิรู้สึกว่า อยู่เมาะๆ แมะๆ มันดีสุดแล้วพี่น้อง